సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. మన టెలిగ్రామ్ గ్రూప్‌లో ఉంటది. లేదా ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సూపర్ అంటే సూపర్‌గా వచ్చింది వీడియో. ఫుల్ సాంగ్‌తో చూస్తే ఎక్సలెంట్ అనిపిస్తది. తప్పకుండా ఫుల్ సాంగ్‌తో చూడండి. చూసి వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫోటోస్ని యాడ్ చేసుకోవాలి. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంప్లీట్గా మొత్తం ఫోటోస్ కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్, ఫోర్త్ మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. తప్పకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తే సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో పేస్ట్ వేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ వేసి ఇప్పుడు మధ్యలో మొత్తం గ్యాప్ ఇచ్చి మధ్యలో ఫోటో ఉంటుంది. మధ్యలో యాడ్ చేసుకోవాలి. సో ఇక్కడ 11 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మళ్ళీ 12 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో 2 ఫోటోస్ పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు డైరెక్ట్ మధ్యలో ఉంటుంది. సో ఇప్పుడు 13 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో టైమింగ్ చూసుకోండి. 13 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర మళ్ళీ 15 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. 2 ఫోటోస్ పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు మూడవ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ వేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తే సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. 2 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి మధ్యలో 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. సో కంప్లీట్ ప్రాసెస్ ఇదే ఉంటుంది. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, పేస్ట్ వేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, పేస్ట్ వేసుకోవాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా ఇలాగే యాడ్ చేసుకోండి. సో ఇక్కడ 10 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసి మధ్యలో ఈ లాంగ్ ఫొటోస్ని గ్యాప్ ఇచ్చేసేయండి. ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి మళ్ళీ ఇక్కడ నుంచి 17 సెకండ్ నుంచి కంప్లీట్గా మళ్ళీ యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలా 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. లాస్ట్ 28 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 2 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్ వేసుకోండి. సో ఇప్పుడు 3 ఫొటోస్ యాడ్ చేసుకోవాలి. చిన్న సైజ్ ఫొటోస్ ఉంటాయిగా వాటిని 3 ఫొటోస్ యాడ్ చేసుకోండి. మధ్యలో ఈ ఫోటో యాడ్ చేసుకున్నాం కాబట్టి గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫొటోస్. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా 3 ఫొటోస్ యాడ్ చేసుకుంటూ చివరి దాకా కంప్లీట్ చేసుకోండి. సో కంప్లీట్గా 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేసేయాలి, 3 ఫొటోస్ని యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 3 ఫొటోస్ని యాడ్ చేసుకోవాలి. కంప్లీట్గా చివరి వరకు సేమ్ ప్రాసెస్. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఎందుకంటే లెంత్ ఎక్కువ అవుతుంది వీడియో కాబట్టి నేను స్కిప్ చేసి చూపిస్తున్నా. సో మీరు 3 ఫొటోస్ లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది.
లాస్ట్ 20 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.